الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު ދިމާވާ ކަމެއް ނުވަތަ މައްސަލައެއް، ފާފަތަކުން ތައުބާވުމަށްފަހުގަވެސް، އެ ތައުބާގެ މަތީގަ ދެމި ނުހުރެވި، އަނެއްކާ އެނބުރި ފާފަތަކާ ދިމާއަށް އާދެވޭ ގޮތްވޭ. އަނެއްކާވެސް ތައުބާވެ، އަނެއްކާވެސް ފާފައިގެ ތެރެއަށް އާދެވޭ ގޮތްވޭ. މިހެން ދިމާވާ ސަބަބަކީ ކޮބާ؟ ނުވަތަ ސަބަބުތަކަކީ ކޮބާ؟ އެކި މީހުންނަށް އެކި ސަބަބުތައް މިކަމުގަ ދިމާވެދާނެ. އަޅުގަނޑު ޒިކުރުކޮށްލަން ގަސްތު ކުރަނީ ދެ ކަމެއްގެ ވާހަކަ. އަޅުގަނޑު ތެރޭގަ ހަމަ ވަރަށް ގިނަ މީހުންނަށް އެނގޭ ވާހަކައެއް، 99 މީހާ މެރި މީހާގެ ވާހަކަ ބަޔާންވެފައިވާ ޙަދީޘް. އެ ޙަދީޘްގަ 99 މީހުން މެރުމަށްފަހުގަ އެމީހާ ތައުބާވުމަށްޓަކާ އެކި މީހުން ކައިރިއަށް ގޮސް ޢިލްމުވެރިޔަކާ ބައްދަލުވަނީ. އެ ޢިލްމުވެރިޔާ އޭނާއަށް އިރުޝާދު ދެނީ، އޭނާ އެ ދިރިއުޅެމުންދާ ރަށުގަ ނުހުރުމަށް، މިވެނި އެވެނި ރަށަކަށް އޭނާ ދިޔުމަށް. އެ ކީއްވެ؟ އެއީ އޭނަ އެ އުޅޭ ރަށަކީ އެއީ ނުބައި ނުލަފާ މީހުން އުޅޭ ތަނަކަށްވާތީ. އަދި އޭނަ ދާން އެ އިރުޝާދު ދިން ރަށަކީ އެއީ ހެޔޮލަފާ ރަނގަޅު ޞާލިޙް މީހުން އުޅޭ ތަނަކަށްވާތީ. މިއިން އަޅުގަނޑުމެންނަށް ލިބޭ ފިލާވަޅަކީ، އަޅުގަނޑުމެން ތައުބާވެ، އެ ތައުބާގެ މަތީގަ ދެމިހުންނަން ސާބިތުވާން ބޭނުން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޖެހޭނެ ހެޔޮލަފާ ރަނގަޅު މުޖުތަމަޢެއްގަ އަޅުގަނޑުމެން އުޅެން. ނުވަތަ އަޅުގަނޑުމެންގެ ކައިރީގަ ވަށައިގެން އުޅޭ ވަކިވަކި މީހުންނަކީ އެއީ ހެޔޮލަފާ ރަނގަޅު ޞާލިޙް މީހުން ކަމުގަ ހަދަން. އެހެން ނޫންނަމަ، އަނެއްކާވެސް ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެން އިހު ހުރި ގޮތަށް ރުޖޫޢަވެދާނެ. ދެވަނަ ކަމަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ކޮންމެ މީހަކަށްވެސް އެމީހެއްގެ ނަފްސު އެނގޭނެ. ޢަރަބި ހަރުބަހެއްގަ އޮވޭ، ތިބާޔަކީ ތިބާގެ ނަފްސުގެ ޑޮކްޓަރެއް. ތިބާޔަށް ޝައިޠާނާ ޙަމަލާދޭ ދޮރުތައް ތިބާޔަށް އެނގޭނެ. އެ ދޮރުތައް ލައްޕާށޭ. އަޅުގަނޑުމެން ތެރެއިން ހަމަ ކޮންމެ މީހަކަށްވެސް ވިސްނާލާފި ކަމުގަ އެނގޭނެ، ޝައިޠާނާ އަޅުގަނޑުމެންނާ ދިމާކުރަނީ ކޮންކޮން މަގުތަކުންކަން، ކޮންކޮން ދޮރުތަކުންކަން. އެ ދޮރުތައް ރަނގަޅަށް ލައްޕާފަ ބަހައްޓަން. އޭރުން އިންޝާﷲ އަޅުގަނޑުމެންނަށް ތެދު މަގުގެ މަތީގަ ސާބިތުވެވޭނެ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.